అన్ని జంతువులను డిస్టర్బ్ చేసేది, కొడుతుండేది, తోసేసేది, నీళ్ళు పోసేది, అల్లరి చేసేది. ఏనుగు బాగా అందరినీ బాధించేది. ఒకరోజు ఏనుగు జంతువులను కొడుతుంది. ఎలా కొడుతుందో పోయిన జంతువులను దెబ్బ కొడుతుంది, తొండంతో కొడుతుంది. తొండంతో ఇట్లా ఇటు వచ్చేస్తే ఏనుగు తర్వాత వాటర్ పోయాలి. ఇలా చేతి ఇలా పొజిషన్ చేతి పెట్టు, ఇలా చేతి పెట్టు, తొండంలా పెట్టు, ఇలా ఇలా చేతి ఇక ఇట్లా ఇట్లా పెట్టుకో, నిలబడి అక్కడ నిలబడి. హలో చీమ నువ్వు ఇక్కడ కూర్చో. వాటర్ పోస్తుంది చీమ. ఇప్పుడు ఆ చీమలకి కోపం మీద ఏనుగు వాటర్ పోసేస్తుంది. అప్పుడు చీమ మాట్లాడమ్మా, మాట్లాడు. ఇట్లా పోయడం ఏం బాగాలేదు చెప్పు. నా వాటర్ పోయొద్దు నా మీద. మా మీద ఎందుకు పోస్తున్నావు నువ్వు చెప్పు. అట్లా వస్తాను నేను గట్టిగా పోయొద్దు. అట్లా గట్టిగా నువ్వు ఇప్పుడు గడ్డి తిను. హలో ఏనుగు ఇప్పుడు గడ్డి తిను. ఇలా తీసుకుంటూ తిను తొండంతో ఇలా. హలో గడ్డి తిను నాను గట్టిగా. నేను ఇప్పుడు గడ్డి తింటున్నాను అను. ఇప్పుడు గడ్డి తింటున్నాను నేను. గట్టిగాను ఇప్పుడు నేను గడ్డి తింటున్నాను. హలో ఇంకా ఇప్పుడు నేను గడ్డి తింటున్నాను. హలో ఏనుగు ఇప్పుడు గడ్డి తింటుంది తిను. హలో హలో ఇప్పుడు చీమ ఏం చేస్తుంది? గడ్డి లోపల దూరేసి ఏనుగు లోపల తొండం లోపల కుట్టుతుంది కదా. కుడతావా చెప్పు. ఇప్పుడు గడ్డి లోపల దూరుతావు. ఏం చేస్తావు ఇప్పుడు? గడ్డి లోపల వెళ్ళి ఏనుగు తొండంలోకి వెళ్ళి నువ్వు కుడతావు కదా. ఏంటి కుడతావా? సరే ఇప్పుడు గడ్డి తింటుంది కదా. నువ్వు ఇట్లా పడి అక్కడ వెళ్ళిపోయింది నువ్వు. హలో పో ఇప్పుడు కుడుతుంది తొండం లోపల. అబ్బా అమ్మాను అబ్బా అమ్మ అంటుకు తొండ మీద దింపు. కుడుతుంది అను. నొప్పి హలో గట్టిగాను నొప్పి అను. చీమ కుడుతుంది అను. హలో చీమ మాట్లాడు. మా అమ్మల్ని బాధ పెడితే మాకు కూడా అలాగే బాధ ఉంటుంది కదా చెప్పు. నువ్వు మా మీద నీళ్ళు పోస్తే కష్టం కదా. మా వాళ్ళంతా అటు ఇటు చెల్లా చెదరైపోయిండు అను. చెల్లా చెదరైపోయిండు. అందుకే నేను నీ గడ్డిలో దూరి పుట్టాను అను. నేను ఇంకెప్పుడు అలా ఎవరిని ఏమన్నాను చెప్పు. హలో చెప్పు. ఎప్పుడు ఎవరిని ఏమన్నాను అని చెప్పు. జంతువులు చూడండి. సరే మంచిది అందరు కలిసి ఉందామని చెప్పు. హలో ఆ ఏనుగు చీమ కథ లోపల ఏనుగు బాగా అల్లరి చేస్తుండేది. ఇప్పుడు ఏనుగు ఏం చేసింది? చీమల గుంపు దగ్గరికి వాటర్ వేసి నీళ్ళు పోసింది. చీమ చెల్లా చెదరైనాయి. అప్పుడు ఆ చీమ ఏం చేసింది? ఏనుగు గడ్డి తింటున్నప్పుడు ఏనుగు ఆ గడ్డి లోపల నుండి ఏనుగు దొండంలోకి పోయి చీమ కుట్టడం ప్రారంభించింది. ఎందుకంటే ఏనుగు వాళ్ళని బాధించింది. అప్పుడు ఏనుగును కుట్టడం ప్రారంభించింది చీమ. నొప్పి నాకు కుడుతున్నావు కదా అంటే మరి మాకు కూడా అట్లా ఇబ్బంది చేస్తే మాకు కష్టం కలగలేదా? నువ్వు ఇంకోసారి ఎవరిని ఇట్లా బాధించకు అని చీమ చెప్తుంది. నువ్వు ఎవరిని ఇట్లా బాధించక ఎవరిని బాధించకు. ఇతర జంతువులను కూడా బాధించకు అని చెప్పు. నేను ఎవరిని బాధించాను అందరితో కలిసి ఉంటాను అని. అందరూ కలిసి ఉంటారు కదా. క్లాప్స్ కొట్టండి. అదే జంతువులన్నీ క్లాప్స్ కొట్టండి. క్లాప్స్ కొట్టండి. ఏనుగు చీమ పెద్ద అయిపోయింది. ఏనుగు మంచిగా మారిపోయింది. ఇప్పుడు ఎవరిని బాధించాలంట. క్లాప్స్ వెరీ గుడ్.
ఏనుగు చీమ కథలకు పాత్రధారు. ఇంతతో ఈ కథ ముగిసింది. అందరు క్లాస్ పెట్టండి. అయిపోయింది. హలో అయిపోయింది.